సోదరులారా, మనం ఈరోజు కముజుపిట్ట గుడ్డు గురించి మనం తెలుసుకున్నాము. కముజుపిట్ట గుడ్డు వచ్చేసి చాలా ప్రోటీన్లతో ముడిపడి ఉంటుంది. కముజుపిట్ట కూడా చాలా శక్తిగా ఉంటుంది. కోడితో పోల్చుకుంటే ఎన్నో రెట్లు మనకి శరీరానికి ఉపయోగపడేది. దానిలో ప్రోటీన్లు ఉంటాయి, కొవ్వు పదార్థాలు తక్కువ ఉంటాయి, కొవ్వు పదార్థాలే ఉండవు. ఈ కోడిగుడ్లో కూడా ఆ కముజ పక్షి గుడ్లే మనకి చాలా ఉపయోగపడుతుంది మన శరీరానికి. ఎవరికైనా కావాలన్నారనుకోండి, కింద కాంటాక్ట్ నెంబర్ ఉంటుంది, ఆ నెంబర్కి ఫోన్ చేసినారంటే మేము సప్లై చేసి ఇవ్వగలము.